เอาพี่น้อง ผมก็มาถึงขั้นตอนสำคัญแล้วนะครับเนาะ กับยูทูบช่องอีสานบ้านข้อยเอง การย้ายข้าวสาก ค่ะ ย้าย เฮาเอาอันมาวางไว้จั่งซี่ล่ะ เอิ้นเพิ่นมากินบ่ ค่ะ เอิ้นเพิ่นมากินมาอยากค่ะ มา ใส่แนวกินเพิ่นน่ะ นี่เราเนี่ยบ่อืดนี่ นี่บ่แนวกินเพิ่น แม่นครับ แม่น เหล้ายาปลาปิ้งก็มี เหล้าก็มี นี่เหล้าก็มีครับ นี่ครับ ห้วย จัดยกเม็ดอีหลีบ่ แม่นครับ ยกเบิ่งดู น้ำเพิ่นก็ได้นี่ กินน้ำเพิ่น เพิ่นก็ กินน้ำเพิ่น เอายกเบิ่ง เอากินน้ำเพิ่นเบิ่ง เออ หวาน หวาน โอ้ย ได้ของมากิน เออ มากินก่อนเพิ่นเหรอเด้อว่า มากินก่อนเพิ่น ญาติเพิ่นกิน กินบ่ เอาพี่น้อง เป็นการย้ายข้าวสากเนาะครับเนาะ ผู้ใดบ่เคยเห็น ให้เบิ่งใกล้ๆ ให้เบิ่งใกล้ๆเลย นี่ห่อข้าวสาก อันนี้ห่อข้าวสาก บาดเดี๋ยวเฮาก็ไปตะลุยทางเทิงกัน เพราะเพิ่นยาวแล้ว เดี๋ยวบ่ามีกองก้นเบิ่งผีก่อนพี่น้อง บ่ทันเห็นผีอยู่ บ่ทันเห็นพี่น้อง บ่ทันเห็น บ่เห็น เอาถือให้แหน่ อ่ะ นี่ครับพี่น้องครับ วิธีการเบิ่งผีหลอกอยู่นำข้าวสาก เพิ่นบอกว่าให้กองก้น แก้สวงนำอยู่บ่ แก้ บ่แก้ละ บ่เห็น บ่เห็น แต่ว่าบ่เห็นให้พี่น้องผิดหวัง บ่เห็น แต่ว่าบ่เห็นให้พี่น้องผิดหวัง เดี๋ยวพาไปเบิ่งผี เห็นแต่ไข่หำเจ้าของครับ เห็นแต่ไข่หำเจ้าของ โอ้ย กองนี่มากองใหญ่คักแท้พี่น้อง โอ้ย กองนี่ ก็สิกินได้เบิดปีเบิดชาติละพี่น้องผม ก็สิกินได้เบิดปีเบิดชาติละครับ เอาเบิ่งเอาพี่น้อง นี่แหละครับ วิธีย้ายข้าวสากเนาะครับเนาะ ย้ายข้าวสากแบบบุญข้าวสากอะเขาเอิ้น เฮาก็สิย้ายไว้ให้พี่ให้น้อง ปู่ย่าตายายเฮามากินกัน หอบไปฝากพี่ฝากน้องพร้อม ไปเบิ่งทางเทิงบาดนี่ เดี๋ยวผีไป ไป ไปพี่น้อง นำไปเฮา นำไปเรื่อยๆ เอา อันนี้เฮาเบิ่ง เดี๋ยวเฮาจั่งกลับมาเบิ่งแบบเต็มๆอีกเทื่อนึง เต็มไปพี่น้อง ไป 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 ผีหลอก ไป ไป ไปแล้ว เอาไปฝากลูกฝากหลานนะครับเด้อ ขนมถุงละเท่าใดก็ถามเพิ่นเบิ่ง บ่ได้ฮู้ราคา เอา ทางดอกไม้เสียไปให้เป็นหน้าเด้อครับเด้อ เอา เริ่มแล้วพี่น้องผม เริ่มแล้ว บ่ผิดหวังแน่นอน เริ่มมาแล้วพี่น้อง เริ่มมาแล้ว เริ่มมาแล้ว เอา เริ่มมาแล้วพี่น้อง เอาไปหอมมันมาแล้วพี่น้องผม เอาพี่น้องผม เอาพี่น้องผม น้ำปลาตัวละ 50 ไปเอา เอาพี่น้อง นี่ละ นี่ละ เดี๋ยวอีกบ่เกิน 10 นาทีทุกสิ่งทุกอย่างสิหายไป อีก 10 นาทีทุกอย่างสิหายไป เอา คือบ่าวมีแทรกตัวเข้าไปบ่ได้แล้ว โอ้ เพิ่นไขใส่หั่น เพิ่นว่าให้ไขใส่ถาดบ่ เดี๋ยวบ่าวมีไปเบิ่ง ไปเบิ่ง ไปเบิ่ง ไปเบิ่งกัน ไปเบิ่งกัน อ่ะ ช้าๆเด้อครับเด้อ ช้าๆ เพื่อว่าความชัดเจนมันสิได้ชัดเจนขึ้นครับ เอาช้าๆ ครับ ให้ได้สุขสุขครบนะครับ พยาบาลมาเป็นหลักให้เนี่ย เออ ทางเบิดแล้วล่ะ ตัวหนึ่งเดี๋ยวสิไปใส่ให้ จำบ่ได้ บ่ได้หมายไว้ มีผู้ใดหมายไว้บ่ครับ ขากบขากาก็ได้ ที่นี่นะครับ สิ่งของที่เอามานะครับ ฮะ ใส่ถุงไว้ ใส่ถุงไว้อยู่แม่นบ่ แม่น เอาพี่น้อง เพราะว่าผีหลอกต้องมือเป็นแนวนี้ ลักษณะจังซี่ เขาต้องเด้ไป อันนี้เป็นจุดประทุนะครับ เอาเรื่องนะครับ พี่น้องครับ ของรายการเฮานี่นะครับ ท่านผู้ที่สองผู้ที่ ปีกๆเนี่ย ขอไปเนี่ย นะครับ ท่องเที่ยวไปเรื่อยๆ พี่น้องผม เอาพี่น้องผมลุย เอาลุยครับ ข้าวสาก ข้าวสาก เอาพี่น้องผม บ่าวมีเบิ่งบรรยากาศ พี่น้องเห็นแล้วแม่นบ่ที่บ่าวมีได้สัญญาไว้ พี่น้องเห็นแล้วแม่นบ่ครับ ที่บ่าวมีได้สัญญาไว้ เดี๋ยวบ่าวมีสิเฮ็ดให้เบิ่ง เดี๋ยวบ่าวมีสิเฮ็ดให้เบิ่ง เออ นี่ เฮาเฮ็ดให้เบิ่ง เฮาได้มาแล้ว เป็นจังไดล่ะพี่น้อง นี่ พอบ่ เออ ผีหลอก มันต้องเดมือยาวๆ เดมือยาวๆ เข้าไปจก จกมาให้ได้ นั่นคือผีหลอกพี่น้องผม เอา บ่พอ บ่พอ ถ้าเพียงส่ำนี้ เฮาสิบ่พอ เฮาสิเดเข้าไปอีก เฮาสิเดเข้าไปอีก เออ เฮาสิเดเข้าไปอีก เต้น เต้นหัวเขาเลยนะ เออ เฮาสิเดไปอีก ลุยเข้าไปติ เอา ใช้สาก เอาพี่น้อง เฮาสิเดมือยาวๆ เข้าไป เฮาสิเดมือยาวๆ เข้าไป โอ้ย เอาขอตัวหนึ่งเด้อ เอาผู้ละตัว ขอเอาตัวใหญ่ เอาตัวน้อย เอาไปนี่ ตัวของบ่าวมี เอาฝากแน่ ฝากแน่ เจรจานี่ ฝากไว้แน่ ห้วย สิเอาไปใส่นี่ เอาตองใส่ข้าวสาก อันนี้มีแต่ตองนี่ เออ เดี๋ยวบ่าวมีถือไปพี่น้อง บักใหญ่ คือบักใหญ่ แล้วก็เฮาสามารถเดินเข้าไปยากกับซุมอื่นๆ หรือว่าผีตัวอื่นได้แล้ว เพราะฉะนั้นแล้ว เฮาได้ตัวบักใหญ่ บ่ผิดหวัง อีกบ่เกิน 5 นาที อีกบ่เกิน 5 นาที ทุกสิ่งทุกอย่างสิมาไล่หายสิไปตลอด แซ่บ นี่แหละพี่น้อง พ่อของตามพี่น้องผม สุดยอด พี่น้องพ่อครับ พี่น้องพ่อของตามไปพี่น้องผม เอา บ่ให้พี่น้องทุกผู้ทุกคนผิดหวังทั้งสิ้น ใดๆ เอา อีกบ่เกิน 5 นาทีพี่น้อง ทุกสิ่งทุกอย่างสิอันตรายหายไป พ่อผู้ใหญ่บอกแล้วห้ามญาติ ว่าซั่น ห้ามญาติ พ่อผู้ใหญ่บอกแล้ว มามีลงยูทูบนี่ ญาติกันนะครับ เออ เอาพี่น้อง เอา เบิ่งเอา เบิ่งเอา เอา เบิ่ง เอาพี่น้องผม เข้าไปบ่ได้แม่นบ่ครับ เข้าบ่ได้เลย เฮ็ดจังได๋บาดนี้ โควิดก็บ่ย้านครับ บักใหญ่ขอข้อมือพี่น้อง เอา ครับ ครับ เบิ่งเอาครับ ไปโลด เบิ่งเอา เบิ่งเอา จักว่าเขาผู้ใดอยู่ไสบ่ฮู้ครับ เอา ผู้ใหญ่ ว่าผู้ใหญ่เพิ่นบอกว่าเบิ่งเอาว่าซั่น ครับ ตอนนั่งฟังเทศน์น่ะนั่งห่างกันอยู่ดอก บาดนี้รถจีมกันอยู่ จะเป็นช่วงโควิดบ่ไปเดียวหน้า ติดกันหมดบ้านนี่ผมว่า เอา เอาพี่น้องผม ติดกันหมดบ้านนะครับ แต่มันถึงกันช่วงอยู่ในช่วง ครับ โควิด ยิงย่าง ยิงย่าง เอายิงย่าง ยิงย่างพี่น้อง มันบ่ได้ทุกสิ่งทุกอย่าง กันซะเหลือเกิน เอา เอาวุ่นวายไพ่ถง เอาสำหรับผู้ใดแล้ว บอกบ่ฟังกันแล้วพี่น้อง บอกบ่ฟังกันแล้วพี่น้อง บ่าวมีบอกแล้ว ผีหลอกพ่อเขาซากพี่น้องผม อยากได้ห่อข้าว ผู้ว่าท่านได้ห่อข้าวก็มีนะครับ ครับผม ผีหลอกพ่อเขาซากของแท้พี่น้องผม รับชมรับเชียร์กันได้ รับชมครับ ผู้ใหญ่บ้านบอกว่าเบิ่งแน่บ่าวมีว่าซั่น ท้าให้เบิ่งแน่ว่าซั่น จัดให้ เอา พี่น้อง เอาพันเขากับนี่ เอา หมากคู่บ่เอา เปิดของเขาอย่างเดียว เอา รับรองห่อเขาเจ้าของบ่เห็นแน่นอนพี่น้องผม บ่ต้องห่วง ปลาตัวนั้นมันตัวใหญ่โพด บอกเลยบ่กล้าเอา คันบ่กล้าเอา เอามานี่ พี่น้อง ปลาคอมันตัวใหญ่โพด ทอเฉียน ห้วยผู้ใดกล้าเอา คันหวายคนมันเหลียวเห็น พี่น้อง คันหวายคนมันเหลียวเห็น นะ หวายคนมันเหลียวเห็น เอานั่นได้ไปแล้วปิ้งปลา เอา เบิ่งกันเอา ห่อเขาไผบ่มีเจ้าของพี่น้อง ห่อไผบ่มีเจ้าของ รถออกมาแล้ว เจ้าของคือ โอ้ย กบตัวนั้นอยากได้นี่นั่น เอา เพิ่นหยิบเอาแล้ว เออ โอ้ โอ้ ใส่ถุงเอาแล้วพี่น้อง ไผก็ได้ เอาเข้าไป เขาก็ได้ ไม่เอาแล้ว เบิดแล้วบ่ ได้บักกระทงลกสามหน่วย ได้บักกระทงลกสามหน่วยบาดนี่ โอ้ย ตาย ไม่ได้ เอา พี่น้องผม ไปเบิ่ง พอผู้ใหญ่บอกว่าถ่ายให้แน่ ว่าท่านถ่ายแล้ว เอาเมียให้แน่ ว่าเอา เอาพี่น้อง เอาครบ เอาพี่น้องผม เอา ครับ ในช่วงนี้ลูกๆหลานๆที่เดินทางมาจากทางไกลมีความประสงค์ที่จะทำบุญกฐิน ขอแย่ยังว่าท่านผู้ใดหยิบพี่น้อง อย่าว่ามีภาพไปเบิ่ง ถวายพระ เป็นหยังเพิ่นยังบ่หยิบกัน ได้ไหมครับผม ข้าวสากได้ไหมครับ สิได้มอบให้ ทาง บ่ทันได้ ไปเบิ่งปลาคอใหญ่ตัวนั้น เป็นหยังเขาเจ้ายังบ่หยิบมาใบ เขาต้องไปเบิ่งให้ฮู้ให้เห็น ไป ขนมนั่งพี่เด้อ ขนมนั่งพี่นะครับ 50 20 บาท โอ้ย ได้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  เอาไป เจ๊ใส บ่มีเลยครับ เจ๊ใส เอาบีแม่ บี บี เอาบี เอาขามัน บีขา บีขา เอาบีขามัน ไป ไปเนี่ยค่ะ ไปเนี่ยค่ะ เอาพี่น้อง บ่าวมีเห็นปิ้งปลาแล้ว มันบ่ไหวแล้วพี่น้อง ใจคอ ใจคอของคนเฮา นี่ ว่าครับ ได้ปิ้งปลา กับไอ้นี่ เอาหนีบาดนี่ หนีพี่น้อง เช็คราคาเขาก็จะได้อยู่ ฝากทางซอยลำพูนประสานแน่ ได้ครับ ได้ ผู้ละ 10 บาท 20 บาท แล้วแต่แม่ เอาสองถุงก็ได้ครับ 20 บาท นะ ญาติ ได้ยัง ครับ อย่ามาใกล้ข่อย กิน อย่ามาใกล้ข่อย เอาไปครับ อันไหนเนาะครับ ขนมนี่บอก เต็มเลยพี่น้อง โอ้ เอาครับ แม่นเบิดเลย แต่ว่าเฮาญาติมาได้สองตัว เฮาญาติมาได้สองตัว ใจเย็นๆก่อน เฮาญาติมาได้สองตัวนี่ หวังว่ามันสิบ่เสียเด้อพี่น้องเด้อ หวังว่ามันสิบ่เสีย ไปลุยต่อ เฮาสิไปลุยต่อ ด้วยห้ามือของเฮา เขาก็จองไว้ ด้วยห้านิ้วของเฮา นะครับ ก็รอใจเย็นๆ ลุยเข้าไปอีก นะครับ โลละ 25 บาท เฮาสิลุยเข้าไปอีก นะครับ เข้าไปญาติไป เข้าไปญาติข้าวสากไป 5 บาทนะครับ บ่ญาติ ข้าวเหนียว บ่ญาติเลย นะครับ ข้าวเหนียวข้าวเจ้า ข้าวเหนียวข้าวเจ้าซ้ำกันบ่ เอาราคาเดียวกันเลยว่า สารวนวุ่นวายกันอยู่กับนี่ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านกูเอง เอา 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 เดี๋ยวอันไหน อันไหนเป็นตาเอา อันไหนบ่เป็นตาเอาก็เลือกเอา ไป จัดไป ขอบคุณครับ สวัสดีครับพี่น้องผม พ้อกันปีหน้า บ้านไหนบ้านมีคิดว่าน่าสิเป็นจังซี่ ประเพณีข้าวสาก จก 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 จัดไป จัดไป